กราบทักทายสบายดีพี่น้องสู่คู่สู่คน มื้อนี้ก็ได้มาที่บ่อนเพิ่นดูดปลาพี่น้อง ชาวบ้านออกมาดูดปลาพี่น้อง มาเบิ่งเครื่องของเพิ่น คืนนี้เพิ่นก็นอนอยู่นี่พี่น้อง ก็มีอยู่ เบิ่งดูนี่บ่จักกระตุกน้ำกระตุกในโพมพี่น้อง อ๋อ ลงไปเบิ่งกันพี่น้อง ว่าได้หรือบ่ได้ ตอนนี้เพิ่นกำลังงมปลา อ๋อ ตัวปิ้งปลาค่อนี่ โอ้ ปลาดุกหลายเนาะ หลายอีหลีปลาดุกเนี่ย นี่ก็ปิ้งปลาดุกนี่ โอ้ นอนนี่บ่หำคืนนี่ฮะ ฮะ โตหากมานะ เออ โอ้ สงสัยนอนนี่ได้คืนนี่เนาะ เผาปลาอยู่นี่ ปลาหยังเอ้ยนี่ใส่นี่ ปลาดุกบ่ ปลารวมมิตร โอ้ ปลาดุกหลายเนาะปีนี้เนาะ โอ้โธ่ เบิ่ง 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 ขอเบิ่งหน่อยเด้อ โอ้โธ่ หลายดีเนาะ บ่เห็นดอกทุกคนอยู่ในพุ้น เป็นหนองกว้าง เตียวก้อยก็เรียบ เตียวก้อยก็เบิ้น เตียวเรียบก็เบิ้นไปเนาะ โอ้ เออ ช่วยนิ้วขนาด เรียบเสียบ่ บุญนายบ่ ก้อยเสียบ่ เพิ่นงมแต่เช้าพุ้นแล้วทุกคนเด้อ ยังพอ ยังพอลงมางมปลากระบอกนายสิซื้อนี่ แล้วลงมาเถิด สิซื้อลงปลากระบอกนี่ฮะ ได้บ่น้องไต้นี่ วานนี้ได้หลายบ่น้องไต้นี่ฮะ ชุน ได้หลายบ่น้องไต้นี่วานนี่ฮะ เออ โอ้ย ก็เรียกว่าบ่ได้ดูดวานนี่ ว่าสิออกไปซื้อกันแล้ววานนี่ ว่าบ่ได้ดูดว่า เว้ามื้อนะ เจ้าน้อยสิออกไปเบิ่ง เจ้าน้อยสิออกมาเบิ่งอีก เออ เพลพุ้นแหละ ตอนเพลสิออกมาซื้อดอก เจ้าน้อยอยากได้ปลากระบอกมาก้อยนี่ โลเท่าไหร่ปลาดุก ขายปลาดุกเนี่ยฮะ บ่โลเท่าไหร่แม่รถเขาถามหาปลาดุกบ่หา ปลาแม่ใหญ่เนี่ยครับ ตาโตโลโตเตนอยู่เนาะ โอ้ เออ ครับ ตาโตโลโตเตนอยู่ ออกไปเอาปลาได้มื้อนี้ได้ เออ โต ไม่ใช่ปลาค่อใหญ่ได้จักโตบ่ได้บ่ เห็นเขาออกไปเอาเช้าวานนี่ แต่เช้าๆ วานนี่ว่าได้ปลาค่อใหญ่ว่ะ เอากุ้งมาก้อยติ เอาค่อให้พ่อเอาไป ให้พ่อเอากุ้งบ่โยนให้พ่อเอาค่อให้ได้ค่อเอามานี่ เอ้ย โยนลงให้พ่อ ให้พ่อเอากุ้งหน่อยนะ มาซื้อปลาพี่น้องเอ้ย เพิ่นดูดปลาพี่น้อง สองมื้อสามมื้อแล้ว มื้อนี้ก็มาบ่ทันซ้ำ เพิ่นเอาไปมาแล้วปลาค่อใหญ่ก็ดี จะได้กินแต่ปลากระบอกนี่แหละมื้อนี้ฮะ เบิ่งปลาเพิ่นก่อน เบิ่ง นี่ ทุกคน ปลากระบอกน้อยพอดีก้อยโลดนี่ ตัวตอนเพลนี่แซ่บๆ โลดนี่ เอาบ่หลายนะเพิ่นนี่ จัก 2-3 โลนี่แหละทุกคนเอ้ย ยังให้เพิ่นเลือกให้อยู่นี่ ให้แม่ใหญ่นี่เลือกนี่ โอ้ ากระบอกน้อย ปลากระบอกน้อย พอดีก้อยนี่ เออ ใส่น้ำแข็งว่าสิมันบ่นั่นดอกเนาะ มันแข็ง เบิ่งกระถังนี่ มีหยังกระถังนี่ ถังหยัง โอ้ ปลาน้อยทุกคนเอ้ย นี่แต่ปลาน้อย หอย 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 ทางนี้เป็นของแซ่บคือกัน ยังบ่ได้ดูดทุกคน หนองเหนือจะเป็นหนองหนึ่ง หากาดสำเร็จไป เพิ่นดูดไปเบิดไปแล้วทางนี้ งมมาไปขายเลย มีแต่ปลากระบอกน้อย ปลาดุกปลาค่อก็บ่ใหญ่ทุกคน แต่ว่าได้หลายอยู่ปลาดุกก็ดี จักโลก็ ได้ 50 ปี อ๋อ นี้ มันยัง 50 มันปลายังฮะ ปลาดุก ได้ปลาดุกแล้วนี่ฮะ ปลาค่อ โอ้ มันบ่หลายดอก ปลาค่อ 30 โล ปลาค่อ 30 โล โอ้ แสดงว่ากำไรทบครึ่งแล้วนี่เนาะ กำไรหันเหลือครึ่ง โอ้ เหลือครึ่งอีก เหลือครึ่ง มันก็พอซื้อได้นี่เนาะ เออ พอซื้ออยู่ โอ้ ซื้อแล้วซื้อเด้อปีหน้านี่ครับ โอ้ ก่อนหมู่โลดปีหน้านี่ครับ ปลาดุก 50 สมมติ ปลากดกะประมาณจัก 20 โล ปลากดอ่ะ โอ้ แสดงว่าบ่มีการลุบเองแม่นบ่วะ บ่มีการลุบ โอ้ ปลากระบอกกะ 50 ไปแล้ว ปลากระบอก อ๋อ ตกแสดงว่าได้ครึ่งหนึ่งได้นี่เนาะ ครึ่งหนึ่ง ดูดครึ่งหนึ่งได้นี่ได้ โอ้ แสดงว่า ถือว่าพอซื้อกำไรทบครึ่งเลยนี่ฮะ เออ ดูดกะสามสี่มื้อพุ้นสิบอก ดูดสามสี่มื้อเพิ่นว่า กะสมและหนองมันกว้างประมาณหมู่ 200 เมตรพุ้นแหละเนาะ เออ 200-300 พุ้นแหละ 200-300 เมตรพุ้นแหละทุกคนเอ้ย เป็นปลาธรรมชาติได้นี่ได้ โอ้ มีครบชุดปลาก็ดี ปลากระบอกทุกคนเอ้ย ปลาปาก ปลาค่อ ปลาดุก หลายโลได้ปลา ปลาปากกะ 15 โล ปลาปากกะ โอ้ ปลาปากนี่ 15 โล ปลาปาก 15 โล โอ้ ตอนนี้ไปขายแล้วบ่เดี๋ยวนี้ฮะ ไปขายแล้วตอนนี้ครับ อ๋อ กำลังขึ้นรถไปขายอยู่ โอ้ หาเลาะบ้านบ่ พุ้นแหละ บ้านดงมีพุ้น บ้านดงมีไผ่คองพุ้น โอ้ เฮ็ดอะไรนี่ แกงปลาค่อใหญ่บ่เดี๋ยวนี้ฮะ ยัง ฮะ ยังอยู่นะเดี๋ยวนี้ แกงเลยนะ เออ ห่วย สิท่ากินเด้อ คันว่าแกงปลาค่อใหญ่เลย ถ้าเขาเอามาแต่บ้าน ป๊าโธ่ ท่ากินปลาค่อใหญ่นำเพิ่นทุกคน มันยังอันนี้ ถงยังอันนี้ฮะ ถงหอย ถงหอยนะนี่ฮะ กระสอบหนึ่งหอย ป๊า อันนี้ฮะ โลเท่าไหร่ก็หอยนี่เดี๋ยวนี้ฮะ โล 10 พันบ่นี่ฮะ แม่น ฮะ แม่นนะเฮ้ย โอ้ แพงไหน 10 พันบ่ เออ แพงไหน หอยนี่นะ แม่นไหน หอยจูบ นี่ ทุกคน หอยจูบได้ทุกคนเลย ก็เป็นคู่กะเป็น 70-80 พุ้นบ่ ขายเป็นคู่เขาก็ซื้อแพงนะของมื้อนี่ หอยนี่แหละของแซ่บ 80 บ่ จังหวะบ่เคยขาย 80 70 พุ้นได้คู่ มีแต่เขาขายเป็นโล เออ โลละ 10 พัน เป็นโล เนาะ เออ เขามาขาย ขายเป็นโล หอยนี่ก็ดี โอ้ ได้ขายทุกอย่าง นับแต่กุ้งแต่หยังเพิ่นขายครบชุดเลย ถือว่าได้กำไรมานะ อยู่นี่นะ กำไรหมด เออ เอาจนหมด บ่ลุบ แสดงบ่ บ่ลุบนั่นนี่นะ โอ้ สุดยอด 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 ป๊าโธ่ ซื้อหลายปานใดก็ซื้อนี่ฮะ น้องนี่ ล้านหนึ่ง โอ้ ล้านหนึ่งทุกคน คุ้มค่าอยู่ น้ำมันกะบ่หลายดอก น้ำมันกะ น้ำมัน 200,000 หมดแล้วบ่ 200,000 ฮะ หมดแล้ว 200,000 น้องนี่ฮะ โอ้ เออ น้องนั่นกับน้องนี่หัน ประมาณ 400,000 เนาะ 400,000 โอ้ เฉพาะสองน้องนี่ถือว่า 400,000 400,000 ก็ไล่ออกค่าน้ำมันบ่ลุบดอกเนาะ บ่ลุบ บ่ลุบ ปีหน้านี่เพิ่นอยากเอาก่อนก็เอาเด้อ ปีหน้านี่ฮะ โอ้ แสดงว่าปลาค่อใหญ่นี่ขึ้นน้องเทิงพุ้นหมดบ่ ปลาค่อใหญ่น่ะขึ้นหมดเลย ปลาดุกฮะ น้องน่ะก็ประมาณจัก 50-60 โลพุ้นใด ถือว่าดูตอนเช้ามื้ออื่นนี่ก็บกแล้วนี่เนาะ เออ บกมื้ออื่น ของน้ำมันตื้นแล้ว เพียงได้นะ เพียงหัวเข่าบ่ เพียงนี่ เพียงนี่ อ๋อ เพียงแอว เพียงแอว แสดงว่าโป่งห่างอิ้วใส่หน่อยหนึ่งมันก็บกคาบเช้าเนาะ คาบเช้า ประมาณ 7-8 โมงบ่มื้ออื่นฮะ 7-8 โมงประมาณนี้แหละ ตอนแลงนี่สิแป่งเลย แป่งลงมา แป่งเลยบ่ แป่งเลย แลงสิเอาเนาะ ระวังมันบืนมาเด้ บืน อ๋อ แล้วแยงนั่นเลยกัน ต้องเอาแยงกันข้างหน้า โอ้ รอลุ้นมื้ออื่นสิไปเอาปลาค่อใหญ่นำเพิ่นมาแกงก่อนมื้ออื่นทุกคนเลย โอ้ ไปเบิ่งปลาก็บัดนี้ ไปซื้อปลานำเพิ่น บัดนี้สิเอานำเพิ่น 3 โลมื้อนี้ ปลากระบอก เอาทุกคน ตอนนี้ก็ได้มาซื้อปลาได้ 3 โลทุกคนเลย ไป เป็นปลากระบอก มีแต่ปลากระบอกสดๆ ปลากระบอกน้อย ทุกคน บ่ใหญ่ หากบ่ใหญ่ก็สิเมือก้อยก่อนทุกคนเลย จัดเมนูแบบก้อยเลย มื้อนี้หั่นแบบสดๆ เลยทุกคนเลย แบบแซ่บๆ มื้อนี้หั่น อยู่ทุ่งไร่ทุ่งนา ตอนนี้บรรยากาศแดดตอนเที่ยงพี่น้อง ก็มีลมอยู่ตอนนี้ แต่ว่าแดดหลาย สิได้กลับบ้านกลับซองก่อน